วันนี้มากินพิซซ่าฮัทกับลูกชายหล่าจ้ะ เพิ่นรู้สึกเบื่อๆ อาหารเนาะ สำหรับข้อย ข้อยก็เบื่อๆ อาหารคือกันจ้ะ ข้อยก็เลยพาลูกมากินอันพิซซ่าฮัทจ้ะ มื้อวานนี้เพิ่นบ่สำบายนิดนึงจ้ะ ปวดท้อง อันอาหารเป็นพิษอยู่โรงเรียนนั่นล่ะ เพิ่นก็บ่ได้ไปฟุตบอลจ้ะมื้อวานนี้ แต่ว่าก็เพิ่นก็ดีขึ้นตามลำดับจ้ะ บ่เป็นหยังแล้วเนาะ เพิ่นก็ไปโรงเรียนตามปกติล่ะจ้ะ มื้อนี้ก็สิไปซ้อมฟุตบอลตามปกติเหมือนเดิมจ้ะ นั่นล่ะทุกคน นั่นล่ะ ก็กินกันสองคน สั่งมาสองถาด ก็คนละถาดเนาะจ้ะ หกชิ้นเนาะจ้ะ คือไซส์ M อะทุกคน ถาดข้อยนี่ 199 โครนนะจ๊ะ หกชิ้น 199 โครน ส่วนของแมทธิวนะ แมทธิวเขาเป็นแบบเป็นเมนูเนาะ ก็เป็นแบบว่าหนึ่งถาด แล้วก็เฟรนช์ฟราย แล้วก็น้ำโซดาหนึ่งแก้ว เขาก็ราคาเท่ากันกับแม่จ้ะ 199 เนาะ แต่ว่าเขานะเพิ่มซอสจิ้มหนึ่งถ้วย ก็นั่นแหละ ก็ทั้งหมด 413 โครน ก็นี่ที่เห็นบนโต๊ะนี้เนาะทุกคน กลับมาบอกแม่ว่า เพื่อนน่ะอยากกินเค้กแครอทว่าซั่นว่า เห็นเอาไปโชว์หมู่หลายนั่นนะ หมู่ก็เลยอยากกินนำนะพี่น้อง ข้อยก็เลย เดี๋ยวมื้อใดว่างสิเฮ็ดให้กิน พาหมู่มากินเด้ บ่แม่นเอาไปให้หมู่เด้ ก็เลยว่าจั่งซี้เนาะ ส่วนข้อยนั่นเนาะ ก็มื้อนั้นจำได้บ่ ข้อยไปเจาะเลือดเพิ่มเนาะจ้า นั่นแหละ ตรวจเพิ่ม แล้วก็จากที่มันเลือดมีอยู่ 42 มันขึ้นมา 44 เองทุกคน ก็ยังบ่ถึง 50 เนาะ ก็ต้องท่าไปอีกจ้า ท่าไปอีกเนาะ แล้วก็พอกลับมาจากอันกินพิซซ่านี่แหละ เปิดเบิ่งตู้จดหมายเนาะ เปิดเบิ่งตู้จดหมาย ได้จดหมายจากโรงพยาบาลอยู่เยนเชอปิงนู่นเนาะ ก็มาเปิดเบิ่งเนาะ เปิดเบิ่ง อ๋อ หมอเพิ่นนัดเวลาคุยโทรศัพท์นำ วันที่ 1 เดือนหน้าพอดีจ้ะ วันที่ 1 เดือนหน้านู่นละ บ่าย 3 โมง ข้อยก็เลยแบบว่า อย่าลืมเวลาเด้อ ก็เลยคิดว่าสิเว้ากับหมอในจักหน่อยจั่งซี้นะ มันขึ้นมาแค่ 2 เปอร์เซ็นต์เองจ้ะ จาก 42 ขึ้นมา 44 หมอเพิ่นต้องการให้มันเกิน 50 นะพี่น้อง เลือดข้อยนะ ข้อยลืมบอกซุมเจ้าจ้ะ ว่าอันตาข้อยมันดีขึ้น มันหายแล้วเด้อจ้ะ หลังจากที่ข้อยปิดตามื้อนั้น ข้อยก็บ่ได้เว้าเรื่องตาข้อยอีกเลย หลายคนเพิ่นก็ถามมาว่า น้องแอน ตาหายดีแล้วเหรอ อะไรอย่างเงี้ย หายดีแล้ว ข้อยขออภัย ข้อยลืมเจ้าของพี่น้อง ข้อยลืมเจ้าของ นั่นติได้หน้าลืมหลังพี่น้องจ๋า ตาหายดีแล้วเด้อจ้ะ บัดนี้ก็เฮ็ดงานต่อคือเก่าแหละจ้ะ ข้อยคิดว่านะ อาหารประจำสัปดาห์ข้อยที่ข้อยซื้อนะ ข้อยก็สิสามารถลดลงมาได้อีกเด้จ้ะ ในการซื้อของสดเนาะจ้ะทุกคนจ๋า เพราะว่าหยังฮู้บ่ บัดนี้เด้อ อันศุกร์ เสาร์ อาทิตย์ อีพ่ออยู่นำ จันทร์ อังคาร อีพ่ออยู่นำ แล้วก็พุธ พฤหัส อีพ่อบ่อยู่ ก็กินกันสองคนกับแมทธิวจั่งซี้จ้ะ อาหารก็เลยคิดว่าอยากสิออกไปกินข้าวข้างนอกกับลูกมากกว่าเนาะ นั่นแหละ เพื่อบ่เป็นการที่ว่าเฮาได้พักห้องครัวนำ เฮาได้พักในการทำอาหารนำ แล้วก็เฮาก็บ่อยากให้ลูกเบื่อฝีมือเฮาหลายจั่งซี้นะจ๊ะ ก็เลยคิดว่าอาหารสดก็สิซื้อน้อยลง เพราะว่าถามแม่เล็กบัดใดก็ว่าเอาห่อข้าวไปบ่ ก็บ่เห็นว่าจั่งใดจ้ะทุกคนจ๋า บางเทื่อก็เอาไป บางเทื่อก็บ่เอาไป บางเทื่อมันก็ถิ่มอยู่ในตู้เย็น ลูกก็บ่เอาไป บอกแต่ว่าอันมีอาหารกินว่าซั่น เขาให้กินฟรีว่าซั่น เพราะว่าเจ้าของเฮ็ดงานนำไง ก็เลยได้กินฟรีหลายซะมากกว่าจั่งซี้นะ ก็เลยบ่ต้องห่วงอเล็กเรื่องห่อข้าวนะ บัดนี้ก็สิเฮ็ดให้แต่อีพ่อห่อข้าวบ่จักมื้อจั่งซี้นะพี่น้อง ข้อยก็คิดว่าข้อยสิลดช่วงวันพุธกับวันพฤหัสลง เพราะว่าอยู่กับแมทธิวสองคนจั่งซี้นะจ๊ะ ก็เลยแบบว่าอาจสิพาลูกไปกินอาหารนอกบ้านเหมือนมื้อนี้จั่งซี้นะทุกคน ก็เลยว่าข้อยสามารถสิลดของสดลงมาได้อีกจักหน่อยจ้ะ จนกว่าอเล็กเพิ่นว่าแม่ขอห่อข้าวแหน่ หรือว่าอิหยังจั่งซี้ อาจสิเป็นจั่งซั้นจ้ะทุกคน ข้อยคิดแพลนไว้เนาะ บางคนเพิ่นเห็นข้อยแบบว่า อัน มีแพลนแบบว่าซื้อของน้อยลง สงสัยแบบไม่มีเงินว่าซั่นว่า อัน หมู่ข้อยสองคนบ่ได้เป็นคนมีเงินหลายจ้ะ แต่หมู่ข้อยสองคนน่ะขยัน หมายถึงว่าขยันเฮ็ดงานกันทั้งสองคนจ้ะ นั่นล่ะ ที่ว่าบ่มีเงินก็มันมีค่าใช้จ่ายหลายเนาะพี่น้อง ข้อยมีลูกสองคนที่ยังต้องได้รับผิดชอบอยู่จั่งซี้ อิหยังที่ข้อยเซฟได้ ข้อยก็พยายามเซฟจ้ะ ยิ่งยุคสงครามนี่เนาะ ข้อยบ่ฮู้ว่าอิหยังมันสิเกิดขึ้นเลย ที่แน่ๆ เลย ข้าวของที่ใช้กันซุมื้อกินซุมื้อนี่มันขึ้นให้เห็นแบบเต็มตาเลยจ้ะ เซฟได้ก็เซฟ โอ้ ลมแรงหนาว ยังหนาวอยู่เยอะ เพิ่งเอารถไปล้างเอง เพิ่งเอารถไปล้างได้ 1 วัน ฝนตกเฉย Skal du holde i, eller jeg legger bak? Jeg holder i.